킹스 컬리지 가자. 예. 가자, 아줌마 찍어. 같이 가자. 와. 이런 거 보는 거 너무 중요한 거 같아. 진짜. 애기들한테 동기부여가 되잖아요. 근데 메인 건물 중에 하나 킹스 컬리지 바로 여기야. 저기 써져 있어. 보여? 아, 진짜 가고 싶다 한번. 여기 진짜 많이 변했어. 왜냐면 아빠가 여기 왔을 때 여기가 차도였어. 네? 그래서 여기 걸어가면 절대 안 되는데. 오, 그랬구나. 와, 많이 변신했더라고. 와, 아빠 진짜 오랜만에 와서. 19년 뒤에 왔죠. 그 이후에 한 번도 안 왔나? 이야. 진짜 졸업하고 안 갔어요, 한 번도. 아, 피터 씨 옛날 생각 많이 나셨겠는데. 딸띠 저렇게 바뀌는 과정이 다 써있는데? 어, 맞아, 맞아, 맞아. 도로가 변했고. 1925년은 너무 옛날인데? 1020년은 색깔이 왜 있어? 색깔? 내가 아빠가 다녔을 때 약간 이 모습이었어. 차들 막 다니고. 근데 예? 이제 많이 바뀌었지. 저 많이 지각했어요. 시내에 있으니까 출퇴근 시간 겹치면 너무 힘들어요. 솔직히 그게 단점이에요, 런던 대학교들. 근데 건물도 진짜 오래돼 보이지. 근데 여기는 교실이 몇 개 있다? 교실 진짜 많아. 그리고 여기 밑에 들어갔을 때 아빠는 여기서 아기 낳는 거, 그 리프로덕션 그거 여기서 강의 들었는데 의자들도 이렇게 있어서 진짜 옛날 극장처럼 돼 있어. 우와. 아빠도 무슨 쇼 보는 것처럼 너무 재밌게 들었어. 그랬구나. 그러니까 공부 자기 적성에 맞는 거 하면 진짜 재밌거든. 그래서 니네들도 저 말을 안 하는 게 좋아. 아, 진짜. 아니, 좋은 얘기 하는 거 아니에요? 정성에 맞는 거. 거기까지 말했으면 되는데. 진짜 애들 표정 보세요. 갑자기 이렇게 되네. 그러니까 공부 자기 적성에 맞는 거 하면 진짜 재밌거든. 그래서 니네들도 대학교에서 좋아하는 거 배웠으면 좋겠다. 강아지 미용. 강아지 미용 있겠지. 그래. 킹스 컬리지에 있는지 구경 조금 할까? 여기 Welcome to Kings. 어, 여기 다른 언어들이 있네. 어, 한국말 있네. 어, 있다. 안녕하세요. 어, 너무 신기해서. 어, 한국말도 있었어요. 어, 진짜. 야. 안녕하세요. 진짜. 어, 있다. 안녕하세요. 와, 반갑네. 알베 삼촌 언어도 있네. 차오. 근데 안녕하세요 저는 말이고 차오 뭔 말이야? 안녕. 여기서 진짜 많은 수업을 했어, 아빠가. 목요일 아니면 화요일 아침마다 그렇게 했는데 오랜만에 와서 아빠 조금 좋아. 그럴 것 같아. 진짜 좋으셨겠다. 이런 대화가 너무 좋은 거 같아. 맞아요. 그래야 아이들도 실제로 친근하게도 느껴지고 연대감도 좋기 때문에 되게 좋았어요. 네. 하고 애들도 더 재밌게 들었네요, 보니까요. 네. 서머셋 하우스. 이렇게 쫙 보면 너무 멋있지 않아? 이야. 와. 너무 멋있다. 너무 멋있다, 진짜. 옛날에 그 엘리자베스 1세 그분도 여기 한 5년 동안 살았대. 여왕이. 와. 근데 여기 서머셋 하우스 안에도 아빠 킹스 컬리지 있어. 그래서 이 근데 대단한 지금 여기가 대학교란 거야? 여기도 학생들 다니는 곳이야. 와, 진짜 멋있다. 나 학교 가고 싶어. 그러니까. 대학교 입학하고 싶어. 네티 여기서 수업 들었어? 아빠는 바로 그 옆 건물에서. 옆 옆에? 옆 건물. 여기는 여기가 메인이야? 여기는 메인 아니고 여기는 여왕이 살았던 진짜 대단한 건물이고 여기 안에 킹스 있는 거가 진짜 신기해. 이렇게 대단한 곳에 우리 아빠가 다녔다는 거야? 이거잖아, 지금. 그렇죠. 이제 관심이 있어요, 지금. 그러니까. 진짜 선생님 말씀대로. 맞아요. 킹스 학생도 한번 찾아볼까? 그래. 아빠 대학교 자랑하고 싶어. 아유, 자랑할 만 하시지요. 학생처럼 생긴 사람 있나? 한번 얘기 걸어볼까, 아빠가? 네. Hello there. Hi. Are you by any chance a King's student? Yeah. Can we talk to you for a second? Sure. Is it okay? Sit down. Sit down now. Jake, you can sit there. Daddy will sit here.
What do you study? I study math. Ah. I'm a master student, so it's a one-year course. I did my undergrad a few years ago. Maths. Do you guys like maths? No. Do you guys like maths? No. But that's fine. Nobody likes maths when you're younger. As you get older, it gets more and more interesting. Wow. 클수록 더 싫어지던데. 그렇죠. 저도. So, I mean, what are your favorite subjects? Yeah. What do you like, Ellie? PE. You like PE? Art. Okay. Oh, so that's very cool. Creative, then. Yeah. Would you like to come to university in London, do you think? No. Where do you want to go to university? Seoul. The top university in Korea? Yes. You will have to study very hard to get in there as well. Can you study hard? No. No? How are you going to get in then? 어떻게 들어가? 서울대는 버스를 타고 가면 돼. 근처이긴 해요. What else do you enjoy doing in London? In your free time when you're not studying? I mean, I'm a part-time accountant. Oh, wow! She's working part-time. 알바도 하고 있어. 와, 돈 벌면서. So a lot of students work part-time while they study. So again, you're not just studying all the time. You do lots of different things. Do you guys want to do that? Work and study at the same time? Yeah. Yeah? Yeah. What kind of jobs would you like to do part-time? Cafe. You want to work in a cafe? Yeah. Well, I guess that could be fun as well. What food is the best? 중요하지. So I like the Bush House Cafe, and I really like their burgers. Oh. They do burgers and curly fries. Burgers and curly fries. Does that sound nice? What's curly fries? Curly fries are the what? They're like French fries, but they're actually curly. Does that sound good? 허리감자. Not quite 허리감자. But 허리감자 튀김. Yeah. Should we maybe try and find that? Yes. Okay. Thank you so much for your help. Good luck with all your studies. Thanks for talking to us. Say good luck. Good luck. Bye bye. Thank you. 아 이거 방송하는 날 애들 안 재우고 보라 그래야 되겠다. 그럼 진짜 너무 유익한 방송. 맞아요. 뭐 한국의 무슨 수능 시스템처럼 뭐 그런 게 있나요? 수능은 없고 미국처럼 SAT 시스템 아니고 좋아하는 세 가지만 공부해서 들어가는 거예요. 그래서 훨씬 좁게만 공부하고 또 옥스퍼드 케임브리지 같은 경우는 이틀 동안 초대해요. 그 대학으로 한 박 저기서 자는 거고 교수들이랑 밥 먹으면서 인터뷰 과정 너무 길게 해요. 교수들이랑 얘기하는 거 보니까 너가 자몽이었으면 씨 있는 자몽 되고 싶어? 아니면 씨 없는 자몽? 네? 이런, 너, 뭐라고? 그래, 잠깐만. 씨가 있는 자몽. 네, 사망률 뭐 방글라데시, 미국, 뭐 영국, 남아공 어디가 제일 높은지 배열해 주세요. 이런 식으로 그냥 막 던져요. 네. 사망률이 어디가 높나요? 씨가 있으신가요? 우리는요. 답을 맞추는 교육을 했잖아요. 그러니까 맞아요. 저쪽에 답이 뭘까를 먼저 생각하거든요. 근데 이런 질문들은 대부분 왜 그렇게 생각하느냐가 중요해요. 네. 그러니까 이 사람이 사회과학이나 이런 걸 할 사람이면은 그 사회의 뭐 소득이라든지 또는 뭐 질병 발생률이라든지 이런 걸 위주로 이야기를 할 거고 저처럼 심리학이나 뭐 정신의학을 공부하거나 뭐 이런 사람들은 그 나라의 스트레스 지수를 가지고 이야기를 할 수 있고 뭐 이런 거잖아요. 그러니까 결국 이 주어진 문제를 자기가 알고 있는 거로 관심 있는 거로 어떻게 바라보느냐를 보는 거거든요. 네. 그러니까 한국에서 한국식 교육하고는 그런 것들도 완전히 틀리죠. 왜 완전히 틀리냐면 우리는 95점이면 합격이고 90점이면 불합격이어야지 되는데 그러니까 사실 근본적으로 참 같이 존재하기 어려운 거긴 하지만 저는 이런 게 너무 좋은 것 같아요. 네. 우리 한번 사진 찍자. 바로 킹스 칼리지는 이거야. 그래서 여기 앞에서 막 사진 찍고 나 졸업했다 이런 거 많이 했는데 아빠도 솔직히 졸업하고 난 다음에 인증샷 못 찍었어. 왠지 알아? 스마트폰 없었어. 그 당시에. 스마트폰 없었어. 야, 그 당시에. 옛날이구나. 그래서 인증샷 찍을 수 있는 것이 없었어. 아유, 그 추억을 아빠와 함께 해주는 거야, 애들이. 애들이랑 해서 좋았어요. 아니, 그 명문대 투어. 내 목표가 생겼다거나 변화가 좀 생길 수 있을까요, 실제로? 결론부터 말씀드리면 생길 수 있다고 봐요. 그렇구나. 네, 근데 전제 조건이 있어요, 뭐죠? 조건이. 조건이 뭐냐면
아이가 공부에 대해서 스트레스를 안 받았을 때 가야 돼요. 아~ 예. 얘가 스트레스 지금 받고 있는데 네. 좋은 학교 돌면 네. 결국 아이들한테 아, 우리 엄마 아빠는 여기를 가라고 바라는구나만 되거든요. 그러니까 이제 그런 게 생기기 전에 그래도 가능하면 조금 그래도 자랐을 때 왜냐면 그 걸어 다니기도 해야 되고 뭔가 얘기도 해줘야 되는데 이런 거 조금 대화가 통하는 나이는 돼야 되잖아요. 그러니까 그 어떤 구간을 잘 선택하는 지혜가 필요하죠.